네, 오늘 이비인후과 생활상담 시간에는 지난번 시간에 이어서 코골이와 무호흡증에 대해서 이야기해 보도록 하겠습니다. 지난번 시간에 코골이와 무호흡증이 우리 생활에 끼치는 지대한 영향에 대해서 말씀드렸는데요. 이번 시간에는 이 코골이를 어떻게 정확하게 진단하고 또 어떻게 내과적으로 치료할 수 있는지에 대해서 자세히 알아보도록 하겠습니다. 네, 지난번 시간에 말씀드린 것을 다시 한번 정리해 드리면 여기 도표에서 보시는 바와 같이 코골이란 우리의 기도가 수면 시 막히는 현상을 말합니다. 공기가 코 구멍을 통해서 기도를 지나 폐로 들어가는 과정에서 어느 부분인가 막힐 경우 그 부분에 있는 티슈, 그러니까 그 부분에 있는 살들이 진동을 하면서 나타나는 것이 바로 코골이입니다. 다시 한번 말씀드리면 우리가 잠을 잘 때 기도가 일시적으로 막히거나 부분적으로 막히는 것을 코골이라고 하고요. 그 막힘증이 완전히 일어날 때, 완전히 막힐 경우 그것을 무호흡증이라고 합니다. 코골이 하면 흔한 현상이기 때문에 많은 분들이 대수롭지 않게 생각하는 경우가 많이 있는데 이 코골이를 왜 치료해야 되는지 지난번에 말씀드렸죠. 코를 고시는 분들은 본인은 잠을 잘 잔다고 생각할 수 있을지 몰라도 이 수면 능력, 그러니까 수면 효율이 떨어지기 때문에 efficient한 효율적인 잠을 자지 못해서 여러 시간 잠을 잤음에도 불구하고 항상 졸리고 특히 오후가 돼서 점심 식사 후에 식곤증이 많이 오시는 그런 현상이 일어납니다. 그래서 코를 고시는 분들 중에서 이 화면에서 보시는 바와 같이 자동차 사고를 일으키시는 분들이 상당히 많죠. 또 코를 고시는 분들은 잠을 여러 시간 자더라도 효율적으로 휴식을 취하지 못했기 때문에 이 업무 능력의 저하, 또 학생들은 학습 능력의 저하를 가져옵니다. 더구나 코만 고는 것이 아니라 무호흡증까지 있을 경우 여기 보시는 바와 같이 아주 중요한 합병증을 유발합니다. 고혈압, 심장마비, 뇌졸중, 부정맥 이런 현상들이 수면을 취하다가 자다가 일어날 수 있고요. 또 많은 코를 고시는 분들과 무호흡증이 있으신 분들 체중 증가로 고민하시는 경우 많고 당뇨, 백내장, 심지어는 남성분들은 발기부전증까지 이 코골이와 무호흡증의 부작용이라고 볼 수 있습니다. 네, 그러면 이 코골이와 무호흡증의 정확한 진단은 어떻게 할 수 있을까요? 배우자가 같이 잠을 주무시거나 슬립 파트너가 있으신 분들은 그분들이 벌써 코를 너무 많이 골아서 같이 옆에서 자기 힘들다 이렇게 말씀하시는 분들도 많이 있고요. 또 코를 골다가 중간에 숨을 멈춰서 배우자나 슬립 파트너분이 걱정을 하게 되는 그런 경우가 많이 있습니다. 그러나 역시 밤새도록 지켜볼 수는 없기 때문에 정확하게 코골이와 무호흡을 진단하기 위해선 슬립 스터디, 수면 테스트를 하게 되어 있습니다. 여기 왼쪽에 보시는 수면 테스트는 병원에 들어가서 하루 저녁 또는 며칠을 주무시면서 이렇게 모든 기기에 연결을 하고 옆에서 간호사가 지켜보는 가운데 수면을 취하고 그렇게 결과가 나오는 것이 바로 수면 테스트인데요. 이 수면 테스트의 문제는 자기가 보통 잠을 자는 침실이 아닌 병원에서 그리고 이렇게 모니터에 많이 부착이 된 상태에서 다른 사람이 지켜보는 사이에 잠을 자라고 하면 잠을 제대로 못 주무시는 분들이 많이 있습니다. 그래서 결과가 정확하지 않은 수가 있기 때문에 요즘 좀 더 많이 시행되고 있는 것은 Take Home Sleep Study입니다. 집에서 자기 자신의 침실에서 간단히 할 수 있는 Take Home Sleep Study를 요즘 많이 선호하고 있는데요. 여기 보시는 바와 같은 간단한 게짓을 가지고 가셔서 주무시기 전에 착용하시고 주무신 다음에 클리닉으로 가져오시면 그 데이터, 정보를 분석하는 이런 Take Home Sleep Study가 요즘은 대세라고 볼 수 있겠습니다.
그래서 이렇게 수면 테스트를 했는데 무호흡증이 있을 경우 아까 말씀드린 것처럼 여러 가지 합병증이 있을 수 있기 때문에 꼭 치료를 해야 되겠죠. 내과적인 치료 방법의 제일 첫 번째는 역시 양압기입니다. 여기 화면에서 보시는 바와 같이 코나 얼굴을 씌우는 마스크를 하고 자게 되고요. 이 마스크가 옆에 있는 기계와 연결이 되어 있습니다. 그래서 코를 너무 심하게 골거나 또는 호흡이 정지될 경우, 무호흡증이 있을 경우 이 머신이 기계가 환자분의 숨을 불어넣어주는 그런 것을 CPAP, Continuous Positive Airway Pressure, 영어로 얘기하면 CPAP이라고 하고 우리나라 말로 하면 수면 양압기라고 합니다. 이런 양압기를 사용해서 치료를 하실 경우 90% 이상의 환자분들이 치료를 받으실 수 있고요. 그렇기 때문에 무호흡증이 심하신 분들에겐 대부분 다 권유하는 것이 바로 이 양압기 CPAP 머신입니다. 그런데 이 CPAP 머신의 문제는 한 번만 사용한다고 치료되는 것이 당연히 아니고 계속 살아가면서 끊임없이 사용해야 된다는 것이 단점입니다. 또 많은 분들은 이 양압기를 착용하고 잠을 못 주무시거나 또는 자다가 양압기를 자기도 모르는 사이에 벗어버리는 경우가 많이 있어요. 그래서 여러분들 중에 양압기를 사용하실 경우 약 50%, 반 정도의 환자분들은 계속 사용하실 수가 있는데 나머지 분들은 사용을 하시기가 힘듭니다. 이런 경우에는 내과적인 치료보다는 외과적인 치료를 생각하게 되는데요. 이 수면 무호흡증, 코골이의 외과적인 치료는 제가 다음번 시간에 좀 더 자세히 설명드리도록 하겠습니다. 네, 오늘 수면 무호흡증, 코골이 치료, 그리고 진단에 대해서 알아봤는데요. 다시 한번 설명을 드리면 지금 나랑 같이 자고 있는 슬립 파트너, 배우자, 남편분이시건 부인이건 보이프렌드, 걸프렌드 이런 분들 코를 많이 고는데 과연 무호흡증이 있나요? 없나요? 걱정하시는 분들이 있습니다. 이 정도면은 걱정 안 해도 되는 겁니까? 아니면 병원에 지금 들어가 봐야 되는 겁니까? 이렇게 물어보시는 분들이 많이 있는데요. 코를 고시는 분들은 다 능률적으로 수면을 취하지 못하기 때문에 치료를 받는 것을 권유하고 싶습니다. 더구나 무호흡증이 있는 것은 조금 아까 말씀드린 것처럼 코를 골다가 옆에 있는 남편분께서 갑자기 조용해집니다. 그래서 몇 초 동안 조용히 있다가 갑자기 하고서 숨을 내쉬는 경우, 이런 경우에는 무호흡증이 있는지 꼭 테스트를 해봐야 됩니다. 아까 말씀드린 것처럼 요즘은 병원에 들어가서 테스트할 필요 없이 Take Home Sleep Test, 집안에서 할 수 있는 간단한 수면 테스트를 받으시고 그거를 통해서 진단을 정확히 받을 수 있습니다. 그래서 오늘 내과적인 치료 방법에도 말씀을 드렸는데요. 다음번 시간에는 이 코골이와 무호흡증, 기계를 쓰거나 이런 양압기를 쓰지 않고 수술로 어떻게 치료할 수 있는지에 대해서 설명드리도록 하겠습니다.